มาพี่น้องมากินพิซซ่านำกัน แต่ถามว่าอยากกินบ่ ก็บ่ได้อยากกินดอกเนาะ ตั้งใจเฮ็ดให้ลูกให้ผัวกิน แต่ว่าผัวก็บอกว่ากิน ห้ามคิดมากนู่นนี่นั่น แต่ว่ามันก็ต้องได้คิดมากพี่น้อง มื้อนี้ก็จิมาเล่าเรื่องเกี่ยวกับที่แบบว่าไปฟังผลจากหมอใหญ่ในเมืองมาเนาะ หลังจากที่ว่าผ่าก้อนเนื้อออกไปพี่น้อง ไปฟังหั้นก็ค่อนข้างจะตกใจเด้ ถามว่าคิดมากบ่ คิดมาก คิดมากหลาย ทั้งตกใจ ทั้งแบบ หน้าตาก็บ่ค่อยดีปานใดพี่น้อง หน้าตาก็ค่อนข้างเครียดว่าซั่นซะเนาะ ผัวก็บอกว่าก็บ่ต้องฟ้าวคิดหลาย เพราะว่าเรื่องมันยังบ่เกิด เรื่องมันเกิดก็ผ่านไปแล้ว ก็ให้มันผ่านไป แต่ว่าไปฟังหมอเว้าหั้นนะ หมอบอกว่าก่อนเนาะพี่น้อง ก้อนเนื้อที่ว่าตัดออกไปหั้นนะ มันบ่ได้เป็นก้อนเนื้อร้าย แต่ว่าหลังจากที่พวกเฮาวิจัยออกแล้วหั้นนะ วิจัยออกมาแล้วหั้นนะเนาะ มันก็มีความเสี่ยงที่แบบว่าเนื้อมันจะแบบว่าลุกลามเพิ่ม แล้วมันจะเกิดอีก มันจะเกิดอีกหั้นนะ ว่าซั่นซะ แต่ว่าหลังจากที่ผ่าตัดออกไปแล้วหั้นก็ เขาเจ้าก็ใช้แสง แล้วก็ใช้ไฟแบบเลเซอร์ฆ่าที่แบบว่าก้อนที่แบบว่ามันขึ้นมาหั้นนะพี่น้อง ฆ่าเชื้อลงเชื้อรา ฆ่าให้มันตายแล้วว่าซั่นซะเนาะ ฆ่าแบบว่าบ่ให้เชื้อมันเกิดอีกหั้นนะ แต่ว่าเขาเจ้าก็บ่สามารถการันตีได้ 100 เปอร์เซ็นต์ว่ามันจะเกิดอีกบ่ แต่ว่าก็ให้ติดตามเบิ่งอาการตัวเองว่าถ้าหากว่ามีอาการเจ็บหน่วงๆ หรือว่าเป็นอาการดังที่แบบว่าเป็นก่อนหน้านี้หั้นนะ ก็ให้มาหาหมอ แล้วก็ทุกๆ 3 เดือนก็ต้องให้มาตรวจ เพราะว่ามันบ่ได้เป็นก้อนเนื้อร้าย มันบ่ได้เป็นอันตราย แต่ว่าถ้าหากว่ามันเกิดอีกมา แล้วมันซ้ำกัน แล้วมันต้องผ่าตัดบ่อยหั้นนะ มันก็เป็นไปบ่ได้ หมอว่าถ้าหากว่ามันเกิดแล้ว มันเกิดมาเรื่อยๆ มันแพร่แบบว่าเชื้อมาตลอดหั้นนะ เฮาตัดแล้วมันก็เกิด เฮาตัดแล้วมันก็มาใหม่ว่าซั่นซะ มันก็จำเป็นต้องได้ตัดมดลูกพี่น้อง หลังจากข้อยฟังข้อยก็อึ้ง ผัวก็แนมหน้าแล้วก็จับมือเนาะ เพราะว่าอนาคตหน้าข้อยก็บ่ฮู้ว่าข้อยจะเอาลูกอีกบ่ หรือว่าบ่เอาจั่งซี้นะ เฮาก็บ่ฮู้ว่าซั่นซะเนาะ เพราะว่าอนาคตหน้าเฮาก็ส่องบ่เห็น แต่ว่ามันก็บ่ทันได้คิดเรื่องนั้นดอก แต่ว่ามันตกใจในสิ่งที่หมอเว้าว่าซั่นซะ หมอก็บอกได้บ่ต้องตกใจเด้อ เพราะว่ามัน ในการที่แบบว่ามันจะเกิดอีกครั้งหั้นนะ มีบ่ถึง 50 เปอร์เซ็นต์ หมอก็บอกว่าจั่งซี้ แต่ว่าคนที่ฟังเนาะ คนไข้ที่ว่าฟัง หรือคนคือข้อยนี่นะ ที่ได้ฟังหั้นนะพี่น้อง มันก็เกิดอาการตกใจ ตกใจแล้วก็คิดหลายเด้ คิดมากเด้ แทนที่ว่าไปฟังผลจะฟังแบบว่าโดยการบ่คิด แล้วก็บ่กังวล แล้วก็บ่ตกใจ แต่ว่ามันเป็นการที่แบบว่าไปฟังแล้วยิ่งคิดหนัก แล้วก็เป็นทุกข์ แต่ว่าผัวก็บอกว่าเรื่องที่มันยังบ่ทันเกิด ก็จะฟ้าวคิดมัน แต่ว่าถ้าหากว่ามันเป็นซ้ำๆ ก็ต้องได้ตัดมดลูก มันก็เป็นการตกใจว่าซั่นซะพี่น้อง ตกใจแล้วมันก็มึน แล้วก็อึ้ง หลังจากนั้นก็หมอเว้าหยังมาก็ออก